3월의 첫 출근길 든든하게 입고 나오셔야겠습니다. 북서쪽에서 찬 공기가 내려오면서 현재 서울 기온 영하 1.4도로 어제보다 기온이 큰 폭으로 떨어졌고요. 찬바람이 불면서 체감 기온은 대부분 지역에서 영하권을 보이고 있습니다. 낮에도 예년 기온을 밑돌겠는데요. 서울 7도, 대전 8도, 대구 10도로 어제보다 2도에서 7도가량 낮겠습니다. 오늘 전국적으로 맑은 하늘이 드러나겠고요. 공기도 깨끗하겠습니다. 다만 대기가 여전히 건조한데요. 산불 등 화재 사고가 잇따르고 있습니다. 건조한 대기에 바람까지 강하게 불기 때문에 불씨 관리에 각별히 신경 써주셔야겠습니다. 이번 반짝 추위는 내일 낮부터 차차 누그러지겠고요. 당분간 맑은 날씨 속에 대기는 점점 더 건조해지겠습니다. 날씨였습니다.